และขอบคุณศรัทธาผู้เป๋นเจ้าของสถานี ก็ขอหื้ออยู่ดีมีสุขตั้งแต่วันนี้เวลานี้เป๋นต้นไป เอาละ ศรัทธาญาติโยม อาตมาภาพก็จะเจิญบรรดาศรัทธาญาติโยมเจ้าของสถานี หรืออี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยมตี้ลุกกั๋นเจ๊า ไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณ ตลอดเถิงศรัทธาตี้จะไปร่วมกับท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม ปี้น้องตางอำเภอแจ่ม อำเภอแม่แจ่มเฮาเป๋นต้น ตี้จะไปอำเภอกัลยาณิวัฒน์เนาะ ก่ำลังจะขึ้นรถกา ก็ตั้งอกตั้งใจ๋ไหว้พระสวดพุทธคุณ ธรรมคุณเสียก่อน เปื้อเป๋นมงคลกับตี้อยู่ตี้อาศัยของบรรดาศรัทธาญาติโยม ณ บัดนี้เน่อ ต่อไปนั้น อาตมาภาพก็จะได้สุมาห้าโกศหากเสียก่อน เพื่อหื้อเป๋นแบบเบ้าโบราณของครูบาอาจ๋ารย์ของเฮาเน่อ ตั้งอกตั้งใจ๋ ณ บัดนี้ สาธุ สาธุ ภันเต ข้าแด่พระปัญจนะแก้วห้าประก๋าน อันตรงนั้น ญาณวิเศษ อันเป๋นตี้เปิ้งแก่เตวดาและสัตว์หมู่สัตว์ตังหลาย บัดนี้ก็หมายมีต้านจาต้านตังหลายผู้ฟังกู้คู่กู้คน และศรัทธาต้านตังหลายก็ได้สนงขงขวายตกแต่งแป๋งน้อมมายังอาคิ ธุปาปุปาราจาดวงดอกข้าวตอกดอกไม้ ลำเตียนมาจ๋ำเนียนไว้เหนือกั๋นปันเป๋นห้าโกฏฐากสังวิภาค ตั้งแต่ตนหัวเตผู้ข้าตังหลาย ก็น้อมถวายปู๋จายังพระมุนีตนศักดิ์สวัสดิ์กับพระบาทและพระธาตุเจดีย์ ส่วนจัตุรันตวนสองมีบ่เศร้า ก็ขอน้อมถวายยังพระธรรมเจ้าอันหอมมื่นถ้วน 84,000 พระธรรมขันธ์ ส่วนจัตุรันตวนสามนั้นเล่า ก็จักน้อมมาปู๋จายังพระสังฆเจ้าตังหลาย หมายมีพระมหาอัญญาโกณฑัญญาเถรเจ้าเป๋นเก๊าเป๋นประธาน ส่วนจัตุรันตวนสี่และปัญจขันธ์ถ้วนห้า ผู้ข้าก็ขอน้อมถวายปู๋จาและขอขมายังไมสลีมหาโพธิลุกขต้นอันประเสริฐ อันเป๋นตี้บังเกิดสัพพัญญูเจ้า อันมีสาขางามบ่เศร้าถ้วนตี้ใบหนาดกี้ดกหนา มีสายารุ่งเรืองเป๋นตี้อยู่พระพุทธเจ้ามุ่งทรงญาณ ผู้ข้าตังหลาย ก็จักขอถวายสุมายังกรรมฐานวิปัสสนาญาณอันวิเศษ อันเป๋นเก๊าเหตุหื้อศรัทธาผู้ข้าตังหลายไปจุยอดเวียงแก้วยอดนิรปานนั้นจุ่งมีเตี้ยงแต๊ดีหลี ขอพระแก้วเจ้าบุญมีห้าโกฏฐาจุ่งมาอนุญาตมวลมีต๋ามปาฐาบาลีว่า อัจจะยัง อัจจะยะโต ปะฏิกัณหาโต ทิสายะตา ดังนี้ ขอพระรัตนแก้วเจ้าตังสามประก๋านจุ่งมีธรรมะเมตตา อายนะปฏิกหาละโลด อดเสียยังโต้ษโผดหื้อหาย ก๋ายเป๋นอโหสิกรรม อย่าได้เป๋นนิวรณาขาดแคล้วจากหนตางแก้วไปสู่เวียงแก้วนิรปานแก่ศรัทธาผู้ข้าตังหลายจุต๋นจุพระองค์เตี้ยงแต๊ดีหลี อัคคิปุพพะราชาตานัง ปุจจากะระวะตานัง นิพพานาปัจจโย โหนตุโน นิจจัง อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ ครับ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง นัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ นะโม พุทธายะ นะโม ธัมมายะ นะโม สังฆายะ อัปปะมะโน พุทโธ อัปปะมะโน ธัมโม อัปปะมะโน สังโฆ พุทโธ เมนะโถ ธัมโม เมนะโถ สังโฆ เมนะโถ กัมมัฏฐานัง เมนะตัง กัมมัฏฐานะตะจะติโย เมนะโถ อะหัม ภันเต พุทธานุสติกัมมัฏฐานัง ยาจามิ พุทธานุสติกัมมัฏฐานัง เตตะเม ภันเต อะหัม ภันเต ปีติอุปาจารา สมาธิง ยาจามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต กะวิโต อนุตตะโร โพธิสัตตะมัสสะตะติ สัตถาเทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก กาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุติปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิงกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ อัตถิ อิมัสมิง กะเย เกสะโลมา นะขา ทันตา ตะโจ มังสัง มหาโด อัจฉิ อัจฉิ มิจจัง วะกัง อัตตะยัง ยะกะนัง กิโล ปิหะ กิโล ปิหะกัง อันนาภาสัง อันตัง อันตะคุณัง อุตตะติยัง กะเตสัง เสหะ เสหะ อุโปโล อิตาเสโต เมโต อัสสวาสา เขงโก สิงคานิกา ระสิกา มุตตัง มัตตะเก มัตตาลุง ขันติ ตาวะติงสะกะรัง อัญญัง ตะภะโว อะนิจจัง ทุกขัง อะนัตตา อะสุจิ อะสุภัง อิมัง กัมมัตตานัง ปุตตะตะโหติ อะจิรัง วะตะยัง กาโย ปะทะวิง อะติเสสะติ สุนโต อะเปตะวิญญาโณ นิรัตถัง วะกะลิงกะลัง ปะทะวีธาตุ อาโปธาตุ เตโจธาตุ วาโยธาตุ รูปะขันโธ เวทนาขันโธ สัญญาขันโธ สังขาระขันโธ วิญญาณขันโธ ปัจจขันธา อัจจตา ปะหิตา สังขารา นิจจา ทุกขา อนัตตา วิปริณามะธัมมา อนิจจา วะตะ สังขารา อุปาทะวะยะธัมมิโน อุปาจิตวา นิรุสสันติ เตสัง อุปะสะโม สุโข นะมะ รูปัง อนิจจัง ทะยะเตนะ นิจจัง วัตตา นิพพานัง นะมะ รูปัง ทุกขัง ทะยะเตนะ สุขัง วัตตา นิพพานัง นะมะ รูปัง อนัตตา อัสสะราคะเตนะ สารัง วัตตา นิพพานัง นะมะ รูปัง อนิจจัง นะมะ รูปัง ทุกขัง นะมะ รูปัง อนัตตา นิจจัง วัตตา นิพพานัง สุขัง วัตตา นิพพานัง นิพพานัง ปะระมัง สุขัง สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี อ้อมล้อมระวังดี ศีลปารมี บังหอกดาบ เมตตาปารมี ปับแผ่ตางปืน ตานะปารมี หื้อเป๋นผืนตังต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียงสัจจะ ปารมีแวดระวังดี เป๋นไม้เต๊าขันติปารมี ก๋ายเป๋นหอกดาบบังหน้าไม้และปืนไฟ อธิฏฐานะปารมี ผาบผาบปราบไปจุแห่งแข็งแข็งแรงแรง ปราบหมู่มารปีศาจปายเปรตทุกตะเวทิตังปาณี แน่นางธรณีอัศจรรย์ สือเมื่อพันอยู่กว้างน้ำนาที กว้างต่อกว้างแตกตี๋ฟอง นานองนานอกเป๋นข้าวตอกดอกไม้ มาถวายปู๋จาพระแก่นไตรสถานพระพุทธตังหลาย จุ่ง ใหื้โผดอนุญาตโผดโผดผู้ข้าเต๊ดีๆ แม่ธรณีออกมารีดไหมผมอยู่ข้างธาตุ จังไรขัดขงาสับปุ้นดินปุ้นน้ำนาที ลงผ้าผายขวาฮับตับเต้าพญามาร เอาอาบปุ้นกัวผายยกมือตุนหัวใส่เกล้าผู้ข้าเนอ จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมปันอันมาก พุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊นตังไว้ ตังหน้าก็ได้เก้าจั๊นตังไว้ ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวเถิงตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นเถิงหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอเหมือนฝนแสนหาก็จักบ่มาไกลได้ ข้าพเจ้าก็ได้ไหว้ว่า พุทธกุณัง ธัมมกุณัง สังฆกุณัง พุทธอินทา ธัมมอินทา สังฆอินทา อัสสหับแม่ธรณี ผู้อยู่เหนือน้ำ ผู้อยู่กำแผ่นดิน กันกะลาเนอ เกิดเถิงเถิงคุณพระบิดา คุณพระมารดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณไฟ คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋น ภาวนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี จุ่งมาฮักษากำนา และกำลังยังต๋นตั๋วแห่งข้าพเจ้าในวันนี้คืนนี้จิ่มแด่เต๊อะ พุทโธ พุทธัง รักษา ธัมโม ธัมมัง รักษา สังโฆ สังฆัง รักษา พุทโธ พุทธัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหา ธัมโม มัง กัณหา สังโฆ สังฆัง กัณหา พุทโธ โปก ธัมมัง ปิด สังฆัง มิตร อายุ วัณโณ สุขัง พลัง เอาละศรัทธาญาติโยม อาตมาภาพได้เจิญปี้น้องศรัทธาญาติโยม ได้สดับฮับฟัง ได้ไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณ เจิญคุณพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า มาปกห่มฮักษายังศรัทธาต้านเจ้าภาพทุกท่านทุกคน วันนี้อาตมาภาพจักได้เตสน์นานเตสน์ธรรม มีจื้อว่า สุริยาแห่คำผูกถ้วนสาม วันนี้อยู่ตวยกั๋นเถิงตี 5 ตรงเน่อศรัทธาญาติโยม อาตมาภาพอาจจะออกก่อน เพราะว่าจะได้สลับปรับเปลี่ยนกั๋น เกาะสัญญาณกั๋นไป ก่อนตี้จะเตสน์นานเตสน์ธรรม ก็ขออนุโมทนาขอบคุณเจ้าของสถานีแหมกำนึ่ง ก็มีสถานีวิทยุคลื่นเพื่อการศึกษาศาสนาและวัฒนธรรม วัดไผ่หิน 104.50 อำเภอเมือง จังหวัดเจียงใหม่ และสถานีวิทยุของคณะสงฆ์อำเภอฝาง วัดพระบาทอุดม FM 100.25 อำเภอฝาง จังหวัดเจียงใหม่ และสถานีวิทยุแดนดินถิ่นล้านนา บ้านโรงงัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง จังหวัดเจียงใหม่ FM 103.50 และสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก อำเภอจอมทอง FM 98.75 และสถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ วัดบุพาราม FM 106.25 และสถานีวิทยุเน็ตเนวเรดิโอ FM 96.75 บ้านโจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง และสถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 และสถานีวิทยุเพื่อการศึกษาพัฒนาอาชีพ อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจีนะ FM 103.00 ฮับตั้งแต่เวลาตี 3 เถิง 9 โมงเมื่อเจ๊า และสถานีวิทยุวิทยาลัยเทคโนโลยีและการจัดการ กพภ. แม่เมาะ ลำปาง FM 99.50 ขออนุโมทนาเจ้าของสถานีทุกสถานีตี้ฮับเวลานี้เป๋นต้นไป เอาละศรัทธาญาติโยม อาตมาภาพจะได้เตสน์น้ำเตสน์ธรรมวันนี้ วันนี้จะได้เตสน์ธรรมเจ๊าศรัทธาญาติโยม เพราะมันเป๋นวันศีลเนาะ มันเป๋นวันศีล แล้วก็อาตมาภาพจะได้สรุปเนื้อธรรม ได้ฮับสายเป๋นอันดับต่อไป จะฮับสายวันนี้ประมาณ 15 นาที ศรัทธาญาติโยม ก่อนจะเตสน์น้ำเตสน์ธรรมนี้ก็อนุโมทนาต้านเจ้าภาพ นางดีปันเรือน บ้านห้วยน้ำขาว ร่วมเป๋นเจ้าภาพในก๋านเตสน์และก้าน้ำก้าไฟหื้อกับวัดหนองเหียง ก็ขออนุโมทนา และอนุโมทนากับแม่เพ็ญขาวเตี้ย อุทิศบุญกุศลอานิสงส์แห่งก๋านเตสน์น้ำเตสน์ธรรมนี้หื้อกับป้อน้อยปาน แม่เงิน จีนาอิ และอนุโมทนากับนายอเนก ชัยกวิน อุทิศส่งกุศลหื้อกับป้อสอน ชัยกวิน ตี้ล่วงลับดับขันธ์ไป อนุโมทนากับป้อสุข แม่จัน ประสาวัฒน์ บ้านสันหิน ตำบลดอยหล่อ จังหวัดเจียงใหม่เฮา ได้เป๋นเจ้าภาพเจ้าศรัทธา ในเนื้อธรรมกำสอนนี้โตย และได้ร่วมเป๋นก้าน้ำก้าไฟอุทิศบุญกุศลหื้อกับป้อแม่ตี้เถิงแก่กรรมไป โดยอานิสงส์แห่งพระธรรมเตสนาตี้อาตมาภาพจักได้เตสน์นี้ ก็ขอหื้อไปรอดไปเถิงยังจิตจะดวงวิญญาณผู้ล่วงลับดับขันธ์ไป ตี้ได้ต้านเจ้าภาพมาเป๋นเจ้าภาพในครั้งนี้ ก็หมายมีนางดีปันมาเรียนอุทิศบุญกุศลหื้อญาติกาวงศาคณาญาติอยู่บ้านห้วยน้ำขาว และแม่เพ็ญขาวเตี้ยได้อุทิศส่งกุศลหื้อกับป้อน้อยปัน แม่เงิน จินาอิ และนายอเนกชัยกวินได้อุทิศส่งกุศลหื้อกับป้อสอนชัยกวิน และป้อสุขแม่จันทร์ปัสสาวัตร บ้านสันหิน ได้อุทิศบุญกุศลหื้อกับป้อกับแม่เป๋นต้น ก็ขออัญเจิญเตวบุตรเตวดาแม่พระธรณีอันฮักษายัง ณ สถานตี้บ้านตี้จองของต้าน นำอานิสงส์แห่งก๋านเตสน์น้ำเตสน์ธรรมนี้ไปรอดไปเถิงจิตจะดวงวิญญาณเขาเหล่านั้น โดยอานิสงส์ก๋านเตสน์น้ำเตสน์ธรรมนี้ก็หื้อกลับก๋ายมาเป๋นเกราะแก้วไขคำมาปกอำสำไพศาลยังตนตั๋วของบรรดาต้านเจ้าภาพ อันมีหนาอันมาในนามว่านางดีปันเรือนก็ดี แม่เพ็ญขาวเตี้ยก็ดี นายอเนกชัยกวินก็ดี ป้อสุขแม่จันทร์ ปัสสาวัตรบ้านสันหินก็ดี หื้ออยู่ดีมีสุขกั๋นกู้คู่กู้คนเน่อ ตั้งอกตั้งใจ๋ได้สดับฮับฟังธรรมจื้อว่าสุริยาแห่คำผูกถ้วนสาม ณ บัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ดูราสัปปุริสะตังหลาย จุ่งตั้งโสตาฟังยังนิยายเจ้าแห่คำเสยและนา บัดนี้ก็เดินตางมาเถิงผูกถ้วนสาม วัตถุนิทานข้าเจ้าพระแผ่นเผ่าผู้บานเปื้อ เมื่อยังเตียวสงสารปางสร้างบารมีอยู่บ่หลิ่งลูกกะลาปางเมื่อนั้น เจตติเจ้าว่าติงสาภาคไปบนนา เวชยัยยนต์มาตรงในตองแอแอ่งนางจันตดารัตตาแห่งห้องประเทศตองเมืองปาราณสีในเขตอันนี้ตุ๊กกี่ 10 เดือนเต็มตานลูกประก๋านตวนลักษณะ ถ้วนงามดี 10 เดือนดีมาค่อยเกิดจากตองแม่บรรดา เป๋นป้อจายผิวเนื้อตั๋วอ่อนโสภา บ่มีโรคภัยพยาธิ ลูกกะหากอยู่สวัสดิ์สวัสดี บ่มีอันตราย ป้อแม่จึงตั้งสัญญานามลูกเต้าจื้อว่าเจ้าสุริยา หน้าตางามสะอาดปราศจากมลทิน ป้อแม่ก็ฮักนักหนาอุปถากฮักษา ฮักลูกน้อยเอาใจ๋ใส่ตุ๊กค่ำเจ๊า อันเตียวไปล่นเล่นล่นเล่นวิ่งเต้นไปมาได้อายุ 3 วรรษาขวบเข้า ป้อแม่เจ้า ป้อพระเจ้าก็ได้มรณะต๋ายไปละลูกหื้อบรรดาแม่เจ้าตรง ถนัดใจ๋ในใจ๋แม่ตุ๊กข์นักแก่ความปานเป๋นดีสงสารโทมนัสสา แม่เจ้าก็ล่ำลังล่ำได้ลูกแก้วไปมาหนอโพธิญาณเจ้าบ่จั้งกระตำสัญญาแต่สายเหตุว่าสังฆธรรมตังหลายอันเป๋นปัจจัยตกแต่งเป๋นอนิจจัง มันบ่มั่นบ่เตี้ยง ฮู้ปิ้นแผ่สัพพันอุปาจิตตา กันว่าเกิดมาแล้วนิรุสสันติย่อมกัดแก้วหายไป สัตว์และคนตังหลายบังเกิดในโลกก็บ่ป๊นนา โอคะสังขารสุนิพพานเมืองแก้วเตี้ยนย่อมได้ป๊นจากมรณะธรรมต๋ายต๋ายเถิงวินาศฉิบหายสู่ปากมัจจุราชกู้คน คนจาตินี้ตนไปตางใดบ่ได้คนนา ตังหลายก็มีตุ๊กข์ยากไร้ ก็ย่อมบ่ป๊นจากความต๋าย ก็ดังพระสัตถาเตสน์ฮู้แจ้งเหตุสงสารในราชาโสด จ๋นใจ๊หาญเลยไล่กา ก็คือมัจจุราชความต๋าย มันจั้งไปมันไล่ยำได้แก่ความนา เท้าจะลาประโยคปะไล่ตี๋ ก็ได้ปะจาติและคนและสัตว์ตังหลาย บ่มีตี้สบายเปิงปา บ่มีตี้สงสาร สังประก๋านเต้ามีศีลธรรมเป๋นกรรมฐาน พุทธเจ้าตรัสเข้าสู่นิพพานตี้แล้ว ก็ยังบ่เข้าสู่นิพพานเวียงแก้ว ยังบ่เป๋นตี้อุดม มันต้องกิ้งเกือกับเกิดเอาก๋ำเนิดในสภาวะตังสาม มีปัจจนกรรมหน่องหอยตุ๊กข์กะคอยในโลกนี้แลนา ล้ำเปิงบรรดาหมู่โสกาสลิกา หลงสะก๋านเผ่าแม่นาง เลี้ยงลูกเต้า ลูกเต้าต๋ามสติก๋ำลังอยู่ในตูบน้อย และต้องเกี่ยวเตียวไปหาหลัวและปาดในไปสวนมาเลี้ยงจีวิตต๋น ลูกเต้าละสุติยา ลูกเต้าอยู่ในตูบน้อยเฮือนนาง ยามจักเตียวออกจากบ้านก็มาสั่งลูกน้อยว่า เจ้าอย่าไปเล่นอยู่นอกบ้าน และเตียวกว่าไปไก๋ แม่จักไป บ่จาลูกก้อยอยู่ท่า บรรดาแม่เจ้าลูกเหย กั๋นกระตำสันนี้อยู่เมื่อนั้น ตราบต่อเต้ากุมารเจ้าสุริยา อายุได้ 66 ปี๋ เจ้าหน่อไท้ก็ยินอักแม่บรรดา ยามแลงมาพุกเจ้าก็แม่เจ้าก็มาค่ำจารา ต๋ามันบ่ใสบ่แจ้งเนื้อหนัง เพราะเหี่ยวแห้งมัวหมอง ผมบนหัวก็หงอก เขี้ยวก็ฟันนา ฮ้อนออกไปสรีร่างก๋ายของแม่เต้า กุมารก็มาอู้จ๋าว่า อามา ข้าแด่แม่เป๋นเจ้า บัดนี้แม่ก็เฒ่าค่ำรวยแรง บ่เข้มแข็ง บ่เข้มแข็งเหมือนแต่ก่อน ข้าม่อนน้อยเจ้าสุริยา ฮับอาสาแม่เจ้าตั้งแต่กาลบัดนี้ ขอแม่เจ้าจะได้ไปหายังปลาดอกไม้และผลไม้หลวงมาขาย ผู้ข้าเป๋นลูกป้อจายก็จักไปเซาะหาในป่าไม้ดงนา ได้แล้วก็จักไม้บ่จาปิ๊กนาหาแบกมาขาย ขอใส่ใจ๋แม่เจ้าอยู่เฝ้าเฮือนเอาเต๊อะ แม่เอ๋ย เจ้าสุริยาก็บอกกับแม่เจ้าดังนี้ แล้วก็เข้าป่ากั๋นว่าได้ผักและหลัว แล้วก็แบกมาขาย ในเวียงและแถวกาดแลกกับหมากเมี่ยงหมูยา ข้าวพริกกะหัน พร้าวพร้อมมีตึงเกลือและพริกแต๊พริกแห้ง น้อมมาตันธุลา ข้าวสารข้าวพองใส่ยังโถงปามาเฮือนแม่ มอบเป๋นปงแก่เจ้าแม่อุปถาก ดูแลแม่เจ้าทุกวันบ่ขาด แล้วก็เตียวจรต๋ามดงดอนป่าไม้ ไปเซาะหาผักและปลา และหลัวต๋ามห้อมห้วยผาหลิง จ้วยดงลาม ผักกูดผักหนาม ตึงบ่าเขือเขืองาม มีเถิงผักเฮือดและผักละ เห็ดหูละหัว เห็ดหูละก็มี ตึงใบตองกล้วยดงลี แล้วก็หนีมาหาแลกยังถั่วเน่าและหอม เอามาหื้อแม่เจ้าบำรุงรักษา แม่เจ้าบ่ได้โศกเศร้า อะมองตักน้ำลุกนึ่งเป่าไฟ แก๋งข้าวแห้งและงาย บ่เว้นแวดตอบแตนคุณแม่เจ้า แม่จันตาลาตั้งอยู่เฝ้าเฮือนนาง บ่ไปตางใด กิ๋นกับลูกเต้า ตุ๊กข์โศกเศร้าก็หายไป ตะตาในกาละนั้นนา ยังมีบ้านอันนึ่งจื้อว่าโภชนากาม คนหลวงลามมากกอด ตั้งเฮือนอยู่ย้ายยางตี้วางตัน หลายเป๋นตะหลิ่ง จ้วยเปลวป่า คนนานามีมากแออัดเหลือหลาย เลี้ยงไก่จนกั๋นและนาสนุกมา ไล่ฟันมัจจากัณฑ์ ต้มเหล้าค้างงวย ละฆ่าควายงัว ใค่กิ๋นเป๋นนิจจะกิ๋นบ่ขาด ส่วนคนใจ๋บาปก็ฆ่าหมูแลนา บางคนก็ตั้งทักเผือกและแหดนานา ในบ้านป่าดามีใจ๋บาป ตังมีหนองป๋าก็หลาย ขายปูป๋ากิ๋นประมาทในธรรม ถือเอาผีสางเป๋นตี้เปิ้งตี้อาศัย ในบ้านนั้นก็มีพนันเหล้าก็มีสระหนองใหญ่อยู่ฮิมตาง คนตังหลายก็มาเกิดนักหนาแต๊ใส่ เป๋นตี้อยู่ของปูป๋าตังหลาย มีตึงป๋าหลิมป๋ากัง สัพพะมาสามวลมี มีเถิงเผียป๋ากดและป๋าสะโด ปนโตและอาตั๋วป๋ากาและป๋าหมอ เป๋นฝูงเป๋นหมู่วิ่งเต้นสาสน มีตึงป๋ากอและป๋าหลิม หกเต้นเต้นแผ่วปัน ป๋าดุกก็มีนักอยู่ในหนอง เลดโผดเถิงมีเผียป๋าป๋า และตะนั้นฝูงจาวบ้านหมู่จานากรรม ก็เขาก็ห่วงอำขวางเขต พ่องแต๋วเลียบไปมาตุ๊กวันนาบ่ขาด เอตาสะโน ก็มีความมากั๋วคนจักมาลักลู่แย่งเอาป๋า เอกาทิวาสัง วันนึ่งเจ้าสุริยาอรอ่อนกำปา ก็ปะถงเตียวมาต๋ามตาง ก็มีใจ๋ปงจะไปปาราณสี ต๋ามหนตางใหญ่ไปเถิงตี้ฮิมหนองหลวง หนานป๋าปวงเตนยาหยาบ น้ำเป๋นป๋าปาบเป๋นปอง เจ้าก็ยืนมองผ่อแล้ว สะปอนเสียงคนเนินนางโห่ร้อง มันก็หว่านแอลงไป พ่องก็ตกจ๋ำย่องยา พ่องก็ตั้งสุมได้ดักไส้ พ่องก็เอาแหลมไปตักซอมมา พอเถิงมีเผียซอม พ่องก็ปากั๋นแอ่อ้อมงมป๋า แล้วก็มาจ๋ากั๋นเดือดกั๋น สาวๆ ฮ้องเอิ้นเป่ากั๋นตัดสมิง ในขนาดยามนอนนา เจ้าสุริยาหันหมู่ประชาราษฎร ต่างคนต่างหลายได้ป๋ามานักต๋าสันตะ ใค่ได้รีบลงจากหนอง อิ่มท้องกั๋นเกือกคนนา ข้างหนองเตียวหันผ่อปุญญากำมึงมาอา บ่จับป๋าสักหน่อย ตี้นั้นคนตังหลายหันละอ่อนน้อยลงไปงมป๋า ก็มาฮ้องกว่าด่ากำไอ้ห่านั้นนา ตันตะกำกำขอนดินไล่บุบปี ไอ้ลูกใบบุบปี ไอ้กะดีสะโอด มึงยังมาสาดขวีหนองกู กูปวงจักฆ่าคว่ำหน้าตี้นี่ เสียงก็ฮ้องก็ด้วยความโกรธว่าต้องเอาต๋าย ต้องเอาต๋าย หลายคนก็มาไล่เจ้าหน่อไทย เหลียวปันไผบ่ตัน หื้อเจ้าปิ๊กบอกเฮือนตนตะตา ในกัดดันนางจันตะลาหันลูกเต้าปิ๊กเข้าเฮือนตน ด้วยอาก๋านฟั่งฟ้า เนื้อตั๋วก็ใจ๋ต๋าตนตะนาเลือดจะนาเหือ ปันเป่าลงจึงถามคำวอนลูกเต้า ลูกเจ้าแม่สังกาเล่นไปมา อุ้มห่อเรียกเอาเจ้าทั่ว ขวัญมา ขวัญมา ขวัญมาเหย แล้วก็เอาผ้าเจ็ดเหือหื้อลูกเต้าและนา ไขว่าตี๋ต๋ามข่าว เจ้าแม่ตกใจ๋สัญญา ตี้นั้นเจ้าสุริยาก็บอกหื้อแม่เจ้าบรรดาว่า ข้านั้นไปแสวงหาผักและหลวดในป่า ได้หลวดมาก็ไปหันคนตังหลาย อันหายังป๋าหนองใหญ่ สุขใค่ได้ป๋าก็ไปงมต๋ามฮิมขอบนั้น ยังบ่ตันได้อะหยังสักหน่อย ก็ป๋ากระจอยหายไป คนตังหลายก็ไล่บุบตี๋ ยับผูกลูกเฮือ ก็ล่อนเล่นขึ้นมา ตี้นั้นบรรดาแม่เจ้าได้ยินกำมา ถือสอนปานว่า ตั้งแต่นี้เป๋นต้นไป ลูกอย่าได้ก๋ายไปกั๋วเปิ้นบุบตี๋ข้า เมียนจาดฮู้แล้วก็หื้อเข็ดหลาบเน่อลูกเหย เจื้อฟังกำแม่เน่ออ้ายเน่อ ว่าแล้วเอกวาติวาสัง ในวันนึ่งเล่าเจ้ากุมารเดินไปหาหลัวผักได้แล้วก็หาบต๋ามเตียวตังต้องก็ไก๋หนองหลวงตี้นานยังตี้เก่าห่างหนอง แล้วก็วางโป่งหาบไว้ พอผ่อนได้เอาแอ่งตี้ต้นไม้เก่าใหญ่ มีกิ่งก้าสาขายาวยื่น เย็นลุ่มสบายใจ๋ ลมมาพัดมาเตียวตอง เสียงนกฮ้องขันไก่ น้ำจะไหลเต้าก็ไม้สุดิญา โป่งหาบลงแล้วก็ไป กอบกิ๋นน้ำใสไหลล่อง เจ้าก็ก้อยเยาะหย่องนั่งลงไป ก็หันมัจจุราชป๋าโหดน้อยต๋ายสองตั๋วต๋าย เลือดฟุ้งฟองไหลมาเดือดดำ ก็ไปจ่องกองเอาป๋าตึงสองได้แล้ว กึ๊ดใจ๋ว่าจักเอาไปหื้อแม่เจ้าใจ๊กิ๋นคะนิงดังอั้นนา แล้วก็เอาใบตองมาห่อใส่ถุง แล้วแลนาตี้นั้น คนอันตพาลใจ๋บาปมากระนาบราวี ยังคนดีในโลกเสียงโวกเวกโวกเวก มาหาเอิ้นด่าไอ้จาดฆ่าใจ๋หมา มึงสั่งมายังลักเอาป๋ากูเลยล่อง ก็เอาไม้ค้อนละบุบตี๋หนอปุดตังหนีบ่ป๊นเหมือนดังอั้นแลนา คนตังหลายตี้แวดอ้อมๆ เขาก็ยับกำแขน เจ้าก็บ่มาแฮงจักด้านสะต้านแขน กำแขนไปมาเอาดุ้นหลัวบุบหัวนายตี้หาบแล้ว ขับมาเตยหัวต๋นนานตี๋นและแข้งขาออกมาแจ้งว่าเมื่อเด มือตี๋นเมืองนี้มันบ่ดี หัวเมืองนี้มันกึ๊ดขี้ลาของเปิ้น ไอ้ป่าเถื่อนมึงจุ่งต๋ายเน่อ ว่าอั้นแล้วก็เอาค้อนหลัวบุบตี๋นมือแข้งขาศิลาสา หัวแถมเลืองเลือดจ๋นปอออกอ่องออ ปอไหลเยียดเหียดตกตี๋นฝูงยา ปากกะว่าวิงวอง ขอจะไว้จีวิตของปู่น้าวอาปอ คุณนาลูกกำปาเน่อ ว่าอั้น อองตะอันปอฮ้องหายังป้อเหยแม่เหยตี้นา กั๋นแล้วขนาบบุบตี๋ซ้ำตี๋หื้อดับอินทรีย์เมียนจาดคว่ำหน้าขาด จีวานอนเหียจราดตี้หนตางใหญ่ ว่านาอั้นแลนา อัฏฐา ในกาลันลาม นอนก๋างฮิมตังตี้เก่าไม้ ตี้นั้นก็มีหาบหลัวต๋าม เขาตังหลายก็มีกำเอ็นดูสงสารเจ้าสุริยาเจ้า แล้วก็ปากั๋นบอกแม่เจ้าจันตราว่า อันดูราเจ้าแม่เอ๋ย จุ่งไปผ่อลูกน้อยหนอ บุตราสุริยาถูกเปิ้นฆ่าต๋ายคว่ำหน้าก๋างตางตี้เก่าไม้ หายไปมีบ่อ่อน ก็มีแต่เลือดตกอยู่เหนือหน้าตี๋นมือแข้งขาเสียจีวิต และแม่เหย ตัสมิงวจนัง เมื่อนั้นแม่จันตราได้ฟังกำหมู่คนตังหลาย ใจ๋มันก็ตกผาตกใจ๋เก็มกอง น้ำต๋าแม่จันตราก็ตกลงมาดุจมูลดอยสอกมาเต็กต๋อนว่า โอ้ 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 ยังมาเป๋นกรรมอย่างอี้แต๊หนอ แม่ก็สลบติ้วเกือเต้ากิ่งไป กันได้สติขึ้นมา แม่ออกว่าฟั่งฟ้าไปหา น้ำต๋าอาบหน้าไปเถิงตี้เปิ้นฆ่าลูกต๋นต๋าย นอนเหียจราดคนเดียว ตุ๊กเป๋นเปลวเดือดไหม้ นางก็หอบเอาเจ้าสุริยาลูกเต้าบุตรา อุ้มมากิ้วกอด กอดแล้วกระดูกปอแตกแหลกเหลว มุต ะวัน น้ำต๋านังตังสอง มดแดงต๋ามไตเต๋มตั๋ว แม่เจ้าจันตะลาก็มาเอามดออกจากต๋นตั๋วสุริยา มีแต่เสียงร่ำไห้ เสียงของแม่เจ้าจันตะลา เป๋นตี้อินดูแต๊นอน นอนกิ้งเกือกไปมาตี้ดินนั้น มีตึงฝุ่นและหญ้าหัวซุกซ่อนไปมา เมื่อจักต๋ายเสี้ยงจาดก็ฮ้องออกจากปากต๋นแลนา นา มา มา โอ้ย หนอ โอ้ย ลูกฮักของแม่เจ้าวิบากกรรมแต่ปางก่อน ข้ายังมาใจ๋ตุ๊กใจ๋ลำลา ข้าเจ้าก็บ่ได้กิ๋น ปอยมาต๋ายดินกับฝุ่นกับหญ้า ถูกคนตังหลายเปิ้นฆ่าต๋ายโหง อยู่ในโขงหนองใหญ่ก๋างป่าไม้ดงนา มันเป๋นใผคนใดนา มาจังลูกข้าแก้วกำปา ลูกเจ้ามาแม่กอดนึ่งข้าว หื้อไอ้หน่อไทยใจ๋เดียว แก๋งผักขากาดเขียว ดาดถ่อมต๋ากองหน้าอยู่วอยๆ ปอยมาต๋ายละแม่เจ้า แม่ไปปานกอดศพแม่ไห้มาลา เอามือเจ็ดน้ำต๋าบ่เอือด เพราะเป๋นเลือดไหลออก มีกังวลลำบาก ฮ้องออกปากว่า โอ้ยหนอ โอ้ โอ้ โอ้ย เจ้าหนอ ตั้งแต่นี้ไปหน้า ใผจักมาเกี่ยวหญ้าหาหลัวหื้อแม่ตังเหมือนเมื่อก่อน แต่หลังมาใผจักมาตักน้ำส่วยนาหื้อแม่เจ้า น้ำอาบและน้ำกิ๋นนา บ่มีใผจักหื้อแม่อิงเปิ้งอิงแถมเล่า กูแม่เจ้าดาจักต๋ายต๋ามลูกใจ๋งาม เดียวแต่สายอุ้มลูกน้อยกิ้งเกือกก๋างตาง สิ้นผ้าตี้นั้นก็เปื้อนไปด้วยโลกตุ๊กข์เวทนา เป๋นดังอัตตาหัวใจ๋แม่จักขาด นางก็สั่นจีภาพลืมคิงไป อุ้มลูกน้อยต๋น บงวางบนวางตัก แล้วเจ้าก็บุญลูกอ้ายมาวางเหนือตัก แล้วก็พนมมือไหว้วอนเถิงเตปตาว่า สุนันโต พลนะโต เตวะสังคโย ข้าแด่เตพยดา เตวบุตร เตวดาเจ้าตังหลายเหย หนนาโกวิมานทุกสถาน เขตห้องผาแต้ตองกู้อนา อินตะพรหม พรหมราช ขุนนามนาฏหมู่ไอสวน ตังกุมบาตันคำนาจุมันตุกโลตาสีห้องขานยมปีบานต๋นองอาจตาวราชสักกะลาเตราชหัวเหย แล้วก็เอาน้ำต้นมาใส่มาพระไผ่หลอดยังหนอ ปุตตังติจจะบุญต้านเจ้าแข้งขาและหัวเข่าตังตั๋วนั้นก็แตกมังก็ไหลเลื่อนเข้าทิศก๋านอัสสาปาสิมาหายใจ๋ แล้วก็ปิ๊กฟื้นขึ้นมาตี้นั้น ท้าวสักกะราชก็เอาน้ำใจ๋ไข่ ไข่มาหยาดลงในปากเจ้ากุมารเจ้าสุริยาโดยสัพพันบ่จะแล้วก็บ่ปอนานเต้าได้สุริยาเจ้า ก็หลับปืนขึ้นมาหน้าต๋าจื้นแดดดาอัตกาศนั้นนั้นเจ้าสุริยาหนอดเนากับแม่เจ้าก็ปากั๋น กำก้มกราบยังต๋นเจ้าขุนอินทร์ทิติเต้าอาแอ่งต๋นปิ๊มแปงสัพพุติสาไหว้ปะตาคุณแห่งปู่เต้าเตวราชามุทิตายินดีใจ๋ขอเป๋นข้าใจ๋ตอบ แตนคุณต๋ามใจ๋ คุณบุญจากหม่อนข้า ตราบต่อเต้าเถิงต๋าย อาตะในกาละนั้นเจ้า บุญไปเตวราช รับติวาสหน่อโพธิสัตว์เจ้า ตอบว่าผู้เฒ่าก็มาโผดบุญจ้วย ขอลูกหลานจุ่งอยู่เตี้ยงเลี้ยงแม่บรรดาเจ้า แล้วก็อำลาไปสู่แห่งต๋น เวชยนต์ปราสาทตวัตติงสา ก็มีหั้นแลนา สุวรรณาจารัง จะตะกัง นิติตัง กิริยาอันจะวิเศษ สุวรรณาจาราแห่คำผูกถ้วนสาม ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยม อาตมาภาพได้เตสน์ธรรมจบไปแล้ว ได้จะสรุปเนื้อเรื่องหื้อศรัทธาได้ฟังเนาะ อาตมาภาพได้เตสน์ธรรมจบแล้ว เจ้าว่าสุริยาแห่คำผูกถ้วนสาม ธรรมกำลังม่วนเน่อศรัทธาญาติโยม นึกว่าพระเอกต๋ายแล้วเอ โอ้ ก็ว่าคนมีบุญเนาะศรัทธาญาติโยม ก็ปิ๊กฟื้นขึ้นมา ในขณะนี้เวลาก็ตี 4 15 นาที ค้างแหม 10 ประมาณ 40 นาที ตี้อาตมาภาพจะได้อยู่กับศรัทธาญาติโยม อันนี้แหละศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยมตังหลาย เปิ้นบอกว่ากาละเวลาก็ล่วงป๊นไปโดยเฮาบ่ฮู้สึก แต่เวลานั้นเฮาบ่สามารถตี้จะฮ้องคืนได้ว่า ญาติโยมอี่ป้ออี่แม่ลองกึ๊ดดูว่า ปี๋ พ.ศ. 2564 ผ่านมาก็เกือบ 3 เดือนแล้ว เกือบ 3 เดือนวันนี้แล้ว เฮายังเป๋นปกติอยู่ก่อ หรือว่าเฮาดีขึ้น ถ้าเฮายังบ่ดีขึ้น เฮาก็ต้องหมั่นประพฤติปฏิบัติ ต้องฮู้ ต้องจ้วยตั๋วเก่าหื้อได้ ศรัทธาญาติโยม อาตมาภาพได้เตสน์น้ำเตสน์ธรรมก็อนุโมทนากับต้านเจ้าภาพ นั่นก็หมายมีนางดี ปันมาเรียน บ้านห้วยน้ำขาว แม่เพ็ญ ขาวเตี้ย นายอเนกชัย กวิน ป้อสุข แม่จันทร์ ประชาวัฒน์ บ้านสันหิน ตี้เป๋นเจ้าภาพในต๋อนเจ๊านี้ แม่เพ็ญ ขาวเตี้ย เปิ้นอุทิศส่งกุศลหื้อกับป้อปัน แม่เงิน และนายอเนกชัย กวิน นั้นอุทิศส่งกุศลหื้อกับป้อสอนชัย กวิน ก็ขอหื้อเป๋นบุญเป๋นกุศล นั้นธรรมกำสอนสุริยาแห่คำนั้น ศรัทธาญาติโยม เดินต้าเดินตางมาเถิงผูกถ้วนสามแล้ว นะ คราวตี้แล้วนั้น หมู่ตี้เขาได้แป๋งวัดแป๋งวา ได้แป๋งอะหยังหลายๆ อย่าง ก็มีเจ้ากิมใหญ่นั้น ได้หื้อเขานั้น คนตังหลายก็ พญาเจ้าเมือง ทหารตังหลาย คนใหญ่ผู้หลักผู้ใหญ่ก็มาเตวัดเตวานั้น หมู่เขาตังหลายก็ต้องต๋ายไป เจ้าเสนากะก็ต๋ายไป ก็ได้กลับได้มาเกิดในเมืองปาราณสีละ หมู่ตี้เขาแป๋งวัดแป๋งวาคราวตี้แล้ว ในเมืองปาราณสีนั้น ศรัทธาญาติโยม ก็ได้มีนางจันตรา นางจันตรานี่ก็อยู่กับสองป้ออุ๊ย สามีตี้ได้อยู่ตวยกั๋นมา นางจันตรานี่เป๋นคนตุ๊กข์คนยาก ศรัทธาญาติโยมตังหลาย แต่ด้วยเบื้องบนนั้นได้ส่งเจ้าสุริยาได้มาเกิดในต๊องของนางจันตรา เจ้าสุริยาเกิดจากต๊องของนางจันตรานั้น เพราะว่าเขาเป๋นคนยากจ๋น ป้อและแม่นางจันตรานั้นก็ฮักลูกเต้า เลี้ยงลูกเต้า เหมือได้อดได้อยาก สอนลูกเต้าหื้ออยู่ถ้อยฟังกำ อยู่มาบ่เนินบ่นานเต้าใด สามีของนางจันตรานั้นได้เสี้ยงจีวิตต๋ายไป นางจันตราก็ได้ส่งสังฆทานคาบ เอาไปเผา เอาไปฌาปนกิจจ๋นเรียบร้อยแล้ว นางจันตราก็ฮับภาระเลี้ยงเจ้าสุริยา เลี้ยงเจ้าสุริยาจ๋นอายุได้ 16 ปี๋ นางจันตราก็เฒ่าลง ผมก็หงอกสะปะสะปัน อยู่มาวันนึ่งต้านตังหลาย อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยมตังหลาย เจ้าสุริยาก็ได้เข้าไปบอกว่า แม่เฮย ต่อไปแม่บ่ต้องไปแพะไปป่าแล้วเน่อ บ่ต้องไปเซาะหาหลัวแล้ว ผมเจ้าสุริยาจะฮับเลี้ยงดูแม่ จะอุปการะแม่ เพื่อจะทดแทนก้านน้ำนมของแม่ตี้เลี้ยงดูผมมาจ๋นอายุ 10 กว่าปี๋นี่ ตั้งแต่วันนั้นมาต้านตังหลาย อี่ป้ออี่แม่เจ้าสุริยา ก็เลี้ยงดูแม่เจ้าจันตะทารานั้นมาโดยตลอด บ่หื้อได้อดได้อยาก บ่หื้อแม่เปิ้นไปตี้ไหน ผิวพรรณวรรณะแม่ของจันตะทารานั้นก็ดีขึ้นไปเรื่อยๆ อยู่ดีสบาย แจ้งเจ๊ามาก็นึ่งข้าวเป่าไฟ ตักน้ำตักหนองหื้อแม่เจ้าเป๋นตี้อาบน้ำสำราญ เพราะว่าแต่ก่อนนั้นบ่มีก๊อกน้ำอี้หรอก จะต้องหาบน้ำหื้อป้อหื้อแม่อาบ เจ้าสุริยานี่ก็หาบน้ำหื้อแม่ เซาะอะหยังหื้อแม่ หื้อแม่ได้ตุ๊กข์อีกสักอย่าง โอ้ ก็เป๋นบุญ เป๋นกุศลกับเจ้าสุริยาต้านตังหลาย และก็เป๋นบุญของแม่จันตะทาราตี้ว่ามีลูกตี้ดี เปิ้นว่ามีลูกตี้ดีเนี่ย เหมือนมีเพชรมีพลอย ถ้ามีลูกตี้บ่ดีเนี่ย โอ้ เหมือนตกนรกทั้งเป๋นเนี่ย แต่แม่จันตะทารามีลูกเจ้าสุริยาเนี่ยเป๋นลูกตี้ดี ในเมืองนั้นก็มีหมู่บ้านจื้อว่าหมู่บ้าน บ้านนึ่งจื้อว่าหมู่บ้านพหุจนกามต้านตังหลาย ในหมู่บ้านนั้นคนตังหลายบ่ได้ถือปุ๊ด แต่ถือเอาผีเป๋นตี้ตั้งต้านตังหลาย หมู่บ้านนั้นก็มีหนองน้ำในก๋างหมู่บ้านก๋างหนองหั้น มีป๋ามีสะปะสะบาน หมู่คนในหมู่บ้านพหุจกามนะ เปิ้นก็จะไปตกป๋าเอาป๋ากั๋นตี้หั้น บ่หื้อคนตังนอกได้มาตก หื้อเฉพาะคนในหมู่บ้านตี้หั้นต้านตังหลาย อยู่มาวันนึ่งต้านตังหลาย เจ้าสุริยานั้นก็ไปในป่ามา หาบตึงหลัว หาบตึงหยัง เก็บตึงผักกัด เก็บตึงผักละผักปัง เก็บตึงผักกูดต๋ามห้วยต๋ามหนอง เก็บมาหมด หาบตึงหลัว มาเถิงตี้หนองหั้นต้านหัน หันคนเอาป๋าก็ขย้ายป๋า ป๋ามันนักลอ ก็เลยไปงมอยู่ตางข้างหนอง คนตังหลายหันเจ้าคนแปลกหน้าคือเจ้าสุริยาเนี่ย มางมป๋า ป๋าก็ไล่บุบไล่ตี๋เจ้าสุริยาโดดออกจากหนองได้ก็โดดไปตี้บ้านตี้ตูบน้อย ไปเถิงแม่จันตะทารา แม่ โอ้ ลูก มีกะเหือก้าใค่หนีอะหยังมาฟั่งฟ้าน่ะ เจ้าสุริยา อี่ป้ออี่แม่ก็เล่าตั้งแต่ต้นจ๋นจบ หื้อกับแม่จันตะทาราฟังว่า แม่จันตะทาราก็เลยฮ้องเอาขวัญ 32 ขวัญของเจ้าสุริยา ว่าขวัญตกอยู่ตี้ไหนก็ดี ตกอยู่หนองน้ำก็ดี ตกอยู่ป่าไม้ก็ดี ขอหื้อมาอยู่กับขวัญ 32 ขวัญ เจ้าสุริยาจึงมาอยู่กับเนื้อกับตั๋ว แล้วก็สอนลูกเต้าว่า ตั้งแต่นี้เป๋นต้นไปลูกจะไปปอยตางนั้นเน่อ เขาจะเยียะหื้อลูกแน่ ต้านตังหลาย เจ้าสุริยาก็แจ้งเจ๊ามาก็ไปเซาะเอาหลัวไปต๋ามปกตินั่นแหละ แล้วจะไปขาย จะต้องผ่าน จะไปเมืองปาราณสีตรงหั้นหนองหลวง ก็ไปหันป๋าต้านตังหลาย อยากกิ๋นน้ำก็เลยวักกิ๋นน้ำ ขณะนั้นมันก็มีป๋าสองตั๋วลอยมา มะก้อง มะก้อง ต๋ายแล้ว ก็เลยว่า โอ้ จะเอาป๋าสองตั๋วเนี่ยหื้อกับแม่จันตะทารา เลยจะเซาะตองห่อและใส่ในถุงสะปายไว้ ในขณะนั้นก็มีคนมาใจ๋บาปใจ๋กรรมมา โอ้ มึงอย่ามาลักเอาป๋ากูกั๋นเลย ป๋าก็บุบตี๋เจ้าสุริยาต้านตังหลาย เจ้าสุริยาหนีบ่ป๊นต้านตังหลาย เพราะว่าต่างคนกำแข้งกำขา เอาไม้หลัวบุบพ่อง ตี๋มือพ่อง ด่าสะปะสะปันต่างๆ นานา จ๋นเจ้าสุริยาต๋ายตั๊ดตี้หั้นต้านตังหลาย ในขณะนั้นก็มีแม่ญิงในหมู่บ้านพหุจนกามนั้นก็อินดูเจ้าสุริยา ก็เลยนำข่าวนี้ไปบอกหื้อแม่เจ้าจันตะทาราตี้บ้าน แม่เจ้านั้นฮู้ข่าวว่าเจ้าสุริยาต๋าย โอ้ เป๋นลมแล้วเป๋นโฮมแหม กิ้งเกือกได้สติขึ้นก็ฟั่งมาหาเจ้าสุริยาตี้เก๊าไม้ข้างหนองตี้หั้น ปอหันมดหันแมงต๋ามใต้ โอ้ มดแดงปอต๋อมฮูปากต๋อมฮูดังต๋อมเนื้อต๋อมตั๋ว แม่จันตะทาราด้วยฮามาก็อุ้มลูกแม่มาบนตัก แล้วก็ไซ้มดไซ้แมงออกต้านนั้นละ ฮ้อยจ๋นน้ำต๋าปอเป๋นสายเลือด โด้ ฮักลูกบ่ฮักนี่นา อี่ป้ออี่แม่ เนี่ย ลูกหลานตังหลายได้ฟังนะ แม่ฮักลูกเหมือนลูกได้ฮับความบาดเจ็บน่ะ ฮ้อยจ๋นน้ำต๋าปอเป๋นสายเลือดต้านตังหลาย แม่จันตะทาราก็ได้ฮ้องยกมือ 10 นิ้ว ยกมือเนี่ย ฮ้องหาเตวบุตรเตวดาแม่พระธรณี ไหว้เถิงอินทร์พรหมยมราชตังหลายว่า โอ้ ก็ขอมาจ้วยกำ ต้านตังหลาย พญาอินทร์ตี้อยู่เบื้องบนก็มา ตี้นั่งกะกระด้างก็แล้วก็ โอ้ ผ่อลงมา โอ้ หันแม่จันดารา หันว่าสุริยาจะต๋ายแล้วเนี่ย ก็เลยแถลงเป๋นคนเฒ่ามา ต้านตังหลาย เอาน้ำต้นวิเศษมาหดมาหล่อตี้กระดูกตี้มันแตกตี้มันนี่ มันก็เลยกับติดกั๋นกำน้อยกำน้อย แล้วก็ดิ้นได้พ่องแล้ว เริ่มหายใจ๋ได้ ก็เลยเอาน้ำกับไข่หล่อเข้าปากเจ้าสุริยา เจ้าสุริยาฟื้นขึ้นมา ต้านตังหลาย โอ้ แม่ก็ยกมือไหว้กราบขอเป๋นคนฮับใจ๊พญาอินทร์ พญาอินทร์ก็บ่ว่าหยัง ต้านตังหลาย หายแวบไปเลย แน่ ธรรมผูกตี้สามเนี่ย เจ้าสุริยาฟื้นขึ้นมาโดยพญาอินทร์เอาน้ำมนต์มาหดหล่อหื้อเจ้าสุริยาเนี่ย ว่าคนดีตกน้ำบ่ไหล ตกไฟตึงไหม้ ลูกคนใดตี้มีความกตัญญูต่อป้อต่อแม่น่ะ ตึงบ่ต๋ายง่ายๆ ต้านตังหลาย ด้วยบุญกุศลตี้เลี้ยงดูป้อเลี้ยงดูแม่เนี่ย พญาอินทร์ถึงมาจ้วย ธรรมเรื่องนี้จึงจบตัดตี้นี่ ศรัทธาญาติโยม จับจบตัดตี้นี่ สาระไทยซอดโหดเน้นหื้อเห็นหายไปเน่อ ศรัทธาญาติโยมเนาะ เนี่ย อี่ป้ออี่แม่อาตมาภาพก็อยู่กับศรัทธาญาติโยมเถิงตี 4 เกิ่งแล้วเนี่ย ค้างแหม 15 นาทีเนาะ เอา ใผฟังตังใด อาตมาภาพก็จะเซาะหาโทรศัพท์แล้วก็เปิดสายหื้อศรัทธาเนาะ ดอกอยู่กับศรัทธานะ กาละเวลาล่วงป๊นไปแล้ว ศรัทธาญาติโยม อันนี้ตี 4 เกิ่งแล้วเน่อ ใผลุกบ่ลุกกา เอา เดี๋ยวผ่อเบอร์มาก่อน ตี 4 31 นาที เอา ตี 4 31 นาที อาตมาภาพขอขอบพระคุณเจ้าของสถานีแหมครั้งนึ่งเน่อ ตี้ได้เกาะเกี่ยวสัญญาณหื้ออาตมา วันนี้อยู่ขวาย อยู่เถิงตึกตี 5 ใผตี้จะตื่นแล้วลุกหุงข้าวเป่าไฟเน่อ แล้วก็ไปวัดไปวา วันนี้เป๋นเดือน 7 เป็งแล้วนะ เดือน 7 เป็ง มาพูกเดือน 7 แฮมแล้ว ศรัทธาญาติโยม เอ้า โทรมาเน่อ เฮาจะบ่ลู่กั๋นโทรเนาะ เฮาเปลี่ยนกั๋นเนาะ ศรัทธาขึ้นสีขาว อาตมาภาพยอมฮับเน่อ เฮาต้องเปลี่ยนกั๋น คนตี้เฮาเอาตังไก๋ๆ เสียก่อน ในฮั้วในเวียง ตี้ตังตี้ฟังบอกว่า โอ้ อี่แม่ฟังเน่อ วัดฝายหินเน่อ อี่แม่ฟังวัดพระบาทอุดมเน่อ อาตมายังบ่ได้เปิดสายโทรละหั้น 082 885 7225 เน่อ ศรัทธาญาติโยม เอ้า โทรมาแล้วก็ฮับ เจริญปอน นมัสการเจ้า จากหลังกาดแม่สาว อำเภอแม่อายเจ้า แม่หยัง แม่จันสมเจ้า แม่จันสม โอ้ ฟังธรรมม่วนแต่ม่วนว่า พระเอกต๋ายหนังจบ พระเอกสลบหนังต่อ เอ้ย นะ ขอบคุณนะแม่จันสมเน่อ โอ้ ดีแต่ดีว่า เอ้ย นะ วันนี้มาเจ๊าก็ได้ติ๊กแล้ว มาเจ๊า เจ้า นมัสการนะเจ้า เจริญปอน เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า แม่หยัง วัดเกตกะลามอะเจ้า แม่เกตทิพย์ เจ้า วัดเกต แม่ก็ แม่จะก็ แม่บอกอะไร วัดเกตกะลามอะ ลืมไปแล้วฮะ แม่จันทิพย์ ทับทิมศรี เจ้า แม่จันทิพย์ เออ อี้ก่ะ แม่จันทิพย์นะ วัดเกตเนาะ เจ้า แม่จันทิพย์ วัดเกตกะลาม ฟังวัดฝายหินเนาะ เจ้า ฟังตั้งแต่เจ๊าละเจ้า อ๋อ ยินดีนะแม่เน่อ ม่วนดีเนาะ เจ้า โอ้ ธรรมนี่ม่วนดีเจ้า ฟังผูกตี้ 4 ต่อไปเน่อ วันติ๊ดหน้าเน่อ เจ้า เจริญปอน เจริญปอน ในเวียงมาแล้ว เจริญปอน ไหว้สาครับ ว่าจะได้ น้องเบลนะครับ น้องเบลว่าจะได้ ครับ ฟังอยู่เน่อ ยินดีเน่อ น้องเบลเน่อ วันนี้นั้นเดี๋ยวจะไปกาดแล้วนะครับ อ๋อ ยินดี อนุโมทนาสาธุเน่อ ครับผม เจริญปอน น้องเบล เจริญปอน คนใหม่ว่าจะได้ คนใหม่มีก่อ เจริญปอน ครับ ไหว้สาครับ ท่านพระครู ป้อน้อยปาน ผมติดต๋ามฟังท่านพระครูอยู่เน่อ ยินดี วันนี้มาแตนเปิ้นเจ๊าหน่อยเน่อ ก็ได้จะได้ออกแล้ว ครับผม ยินดีเน่อ ท่านพระครูไปวัดอะหยังวะ ไปวัดจ๋านปุ้น โอ้ วัดจ๋าน วัดจ๋าน เออ วัดจ๋าน วัดจ๋าน ท่านพระครูเน่อ ยินดีเน่อ ครับผม เจริญปอน เจริญปอน เอา คนใหม่มีก่อ เจริญปอน ไหว้สาเจ้าท่านพระครู พาย แม่หยัง แม่ศรีทอนเจ้า แม่ศรีทอน ชัยปราการ เจ้า ม่วนดีเจ้า เออ ม่วนดีเจ้า แม่ก็ม่วนนะเนาะ ยินดีเน่อ เจ้า เจริญปอน เอาคนน้อย คนน้อย เอาคนใหม่มีก่อ เจริญปอน ไหว้สาเจ้า ท่านพระครู นิพาย แม่อุ๊ยอินอยู่แม่สามสมัง โอ้ แม่อุ๊ย แม่อุ๊ยอิน แม่อุ๊ยอินว่าจะใด อ้าว อุ๊ยอิน โอ้ย ม่วน ฟังม่วน ธรรมม่วนแต๊ม่วนว่า เออ ม่วนแต๊ม่วนว่าเนาะ เจ้า ม่วน ฟังกู้ติ๊ดเน่อ เออ ฟังกู้ติ๊ด วันนี้มาเจ๊าเลยปิ๊กเจ๊า อาตมา เจ้า ยินดีนะแม่อุ๊ยอินเน่อ ฟังแต่เมื่อท่านพระครูปากกลางเจริญแล้วนะ เออ โอ้ ตั้งแต่ต้นสายมาละ เออ ยินดีเน่อ จะได้อยู่ฟังตุ๊ลุงยองแล้ว จะไปวัดอยู่ เออ ไป อย่างเดียวกั๋น อาตมาก็จะขึ้นวิหารต่อ ยินดีแม่อุ๊ยอินเน่อ เออ สาธุ เจริญปอน เจริญปอน คนใหม่มีก่อ คนเก่าก็หลาย อ้าว เจริญปอน เจ้า อันนี้คนเก่าเด้อ จากแม่สุแก้ว บ้านศิลาพรนะเจ้า พระครู แม่สุแก้ว อ้าว เจ้า ก่ำลังผูกถ้วนสามเนาะ เออ ปอโท น้ำต๋าปอไหลเจ้า เออ ยินดีนะแม่เน่อ เจ้า ฟังอยู่เด้อ ท่านพระครู กราบไหว้สา สาธุเจ้า เจริญปอน แม่สุแก้ว เจริญปอน ว่าจะใด ไหว้สาเจ้า ท่านพระครู ฟังอยู่เน่อ แม่หยัง บ้านแม่ต๋าใน แม่ต๋าเจ้า แม่ต๋าลำปางเนาะ เจ้า ฟังม่วนดีเนาะเจ้า ม่วนดี บอกคือขอฟัง บอกขอโทรมาเน่อ เจ้า ขอโทรได้เจ้า ขอกระจ่างเจ้า เจริญปอนนะแม่เน่อ เจ้า เจริญปอน เจริญปอน เอ้า คนเก่า คนใหม่บ่ได้ยินแต่วันนี้ เจริญปอน ว่าจะเจ้า นี่ผาย ใผฮะ แม่น้ำต้นนะ แม่ก็ ลืมไปแล้วแก บ่ลืม บ่ลืม กึ๊ดหน้าออกแต่กึ๊ดลืมจื้อ ลืมจื้อนี่แม่ก็ ว่ามา แม่หยัง อ้อ แม่จันฟอง แม่น้ำต้น แม่ เจ้า กำมาล่ำโทรมานะ แม่จันฟองอะ เออ มันฟังนี่มันจั่งใดสมมุตินะ หยัง ใค่เงิน เออ มันฮ้อน ใค่สบายดี แต่มันฮ้อนเนาะ เจ้า ยินดีแม่จันฟองเน่อ เจ้า เจริญปอน เดี๋ยวจะไปวัดละเจ้า เออ ยินดีเน่อ ไปวัดไปวา เจ้า เจริญปอน เจริญปอน ว่าจะใด ไหว้สาเจ้า อันนี้แม่แก้วบ้านแม่ฮาวลำปางเลยเจ้า แม่แก้ว แม่แก้วลำปาง ก็เป๋นเลี้ยงดูเนาะ ตุ๊ลุงเนาะ ก็น่ากะ เจ้าสุริยาเนี่ยบุญว่าคนเลี้ยงป้อเลี้ยงแม่น่ะ คนรักเจ้า น่ากะ ต๋ายไปแล้วฮะ ฟื้นมาแล้วนะ เจ้า ฟื้นแล้วใจ๋ดี ฟื้นมาละ ฟื้นมาละ เออ น้ำต๋าแม่ก็ไหลอะเนาะ เจ้า เจ้า อ๋อ ยินดีเน่อ เจ้า ยินดี เจ้า เจริญปอน นี่ เนี่ย อี่ป้ออี่แม่ โทรมาได้ 082-885-7225 ตี้โทรมาประเดี๋ยวนี้ โอ้ เปาะฝังก็มาละ แม่อายก็มาละ แม่จันติ๊บ เกตกะลามก็มาละ น้องเบลก็มาแล้ว ป้อน้อยป่านฝังก็มาละ แม่สีทอนก็มาแล้วเนี่ย แม่อุ๊ยอินอยู่สะเมิงปู้น โอ้ เสียงชัดเจนดี อ้าว ญาติโยมใผจะโทรก็โทรเน่อ เปิดโอกาสแล้ว อาตมาภาพจะได้ออกแล้วนะ อ้าว ว่าจะใด สายใต้สายเหนือ เฟซอาตมาภาพมันดับไปเน่อ ศรัทธาญาติโยม มันดับไป มันดับไปเน่อ อ้าว โทรมา โทรมาเน่อ โทรมาได้ ตี้ถ่ายทอดสดนี่มันดับไป ดับไป ลองโทรมาเน่อ บอกว่าดังชัดเจนก่อ ตังสถานีวิทยุในอำเภอเมืองว่าจะใด ตังปู๊นว่าจะใด เอา สันกำแปง แม่ริม ปู๊น บ้านแม่หยวกว่าจะใด แม่น้อยเขา เอา ปู๊น บ้านสันโป่ง แม่ริม ป้ออ้ายเขา ตื่นแล้วกา หรือว่าไปกัดแล้วกา ฮะ ตังจอมตอง โทรมาได้ 082-885-7225 เนี่ย ใผโทรมา ถ้าบ่โทรมา อาตมาภาพจะอู้ธรรมะแล้วนะ ถ้าว่าบ่โทรมาจะอู้ธรรมะละ โอ้ สัญญาณนี่มี เอามาใหม่ มาใหม่ เอา มาใหม่ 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 สัญญาณมันหาย เอา มาใหม่ มาใหม่เน่อ 082-885-7225 อ้าว โทรมา มาเน่อ อ้าว โทรคนน้อย คนน้อยเนาะ ศรัทธาเนาะ เอานี่ก่อน ลองโทรมาเน่อ ศรัทธาญาติโยม ตี 4 กับ 50 นาทีก็จะออกแล้วนะ ศรัทธาญาติโยม เอ้า 028 มาแล้ว เอ้า เอาเปิดโอกาสหื้อโทร เจริญปอน เจ้า กราบไหว้สาเจ้า อยู่ตี้ไหน ฟังอยู่นะเจ้า เออ แม่ อันนี้แม่แดงแม่ก่อเนี่ย แม่นละเจ้า โอ้ หายไปไหนแม่แดง หายไปได้น้อย โทรบ่ติดนะก้า อ๋อ วันนี้ยังติดอ่ะ วันนี้ฮิโทรแล้วก็ติดแล้วเจ้า อ๋อ วันนี้ไปทางใด วันนี้จะไปวัดเจ้า โอ้ อนุโมทนาสาธุเน่อ บุญกำบุญจูนะ เจ้า แม่แดงเน่อ วันนี้นี่มันต้องไปแล้วเจ้า ยินดีเน่อ เจ้า เจริญ ฟังกู้อาทิตย์เลยนะ เรา แต่ว่าโทรบ่ติดนะเจ้า เจริญพรแม่แดงเน่อ เจ้า เจริญปอน เจริญปอน 0828872225 เจริญปอน นมัสการเจ้า อันนมัสการแม่หยัง แม่พรกะ เจ้า แม่พรลูกเจ้าเนี่ย สันกำแปง ฮะ แต่ว่ามันน้อย เออ หลับ ดีเลย เออ ดี ดี หลับนักๆ นะ ดีอะเน่อ ก็เดี๋ยวตุ๊ลุง ก็เดี๋ยวลุงยองจะมาแล้วนะ ต่อจากอาตมาภาพนี่นะ เออ จ้ะ จ้ะ ยินดีนะแม่พรเน่อ เจ้า เจ้า เจริญปอน แม่พรสันกำแปง เจริญปอน ครับ น้องเบลรอบสองแล้ว ชัดเจนดีแล้วครับ อ๋อ ชัดเจนดีกะ วัดฝายหินนะครับ อ๋อ ชัดเจนดี น้องเบล น้องเบลเนาะ บ่ปานใดเนาะ ครับ วันนี้ไปกาดนะครับ อ๋อ ยินดีเน่อ เจริญปอน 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 เจริญปอนเจ้า ท่านพระครู แม่หลวงว่าจะได้ เจ้า ใครได้ แม่หลวง แม่หลวง วันนี้ไปทางใด วันนี้ว่าจะ ถ้าจะไปเยี่ยมงานขาวดำ วังกระตุ้นกันเจ้า อ๋อ ตี้เปิ้นเสี้ยงจีวิตไปเนาะ เจ้า ฮ้อนก่อ ตางบ้านเฮา ฮ้อนนะกะเจ้า ตางวัดนี่ก็ฮ้อนเหมือนกั๋นเน่อ เออ แล้วฝนมันก็บ่ตก ก็มืดฝนบ่ได้ แล้วบ่ตกสักกำอะ อ๋อ ยินดีแม่หลวงเน่อ ตี้โทรมาก๋ำลังใจ๋เน่อ เจ้า เจ้า เจริญ ปอน โทรมาตี้ 0828857225 ญาติโยมก็เตื้อเจิ้งโทรหาอาตมาภาพ เบอร์ตี้ออกวิทยุเนี่ย อาตมาภาพหลังออกไปแล้วก็บ่ได้ใจ๊แล้วนะ ใจ๊เฉพาะรายก๋านออกวิทยุเท่านั้น เวลาเฮาฟังรายก๋านใผก็โทรไปรายก๋านนั้นเน่อ ศรัทธาญาติโยมเนาะ เอ้า โทรมา เจริญปอน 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 ได้ยินแล้วนะ ฟังตางโทรศัพท์เน่อแม่เน่อ หรือว่าป้อเน่อ เจริญปอน เจ้า อยู่ตี้ไหน อยู่ลำปางเจ้า ลำปางแม่หยัง แม่คำสุขเจ้า ลำปางแม่คำสุข แม่คำสุขอยู่บ้านหยัง วัดต้งกวาวเจ้า โอ้ วัดต้งกวาว โอ้ แม่ เจ้า แม่ก่ำลังโทรมาครั้งแรกนี่ วัดต้งกวาว อำเภอเมืองปาน จังหวัดลำปาง ฟัง เจ้า ฟังของบ้านจุ่มเนี่ยเนาะ เจ้า แม่ก่ำลังโทรมาหาอาตมาครั้งแรกเนาะ เจ้า ค่ะ โทรครั้งแรกมันบ่ตันเจ้า โอ้ โทรมาบอกเขาโทรมาเน่อ รายก๋านวันติ๊ดเน่อ เจ้า ไหว้สาเจ้า เจริญปอน มาใหม่ได้หนึ่งคน เจริญปอน ลำปางแม่คำสุข ฟังของบ้านจุ่ม ไหว้สาเจ้า อยู่ตี้ไหน ใช่เจ้า อยู่ตี้ไหน อยู่สันทรายสายใหม่เจ้า คนใหม่ อยู่ตี้ไหนกะแม่ อยู่สันทรายหลวงเจ้า โอ้ สันทราย โอ้ ได้สองคนละ ยังแควนหน่อยอ่ะ เจ้า มาฟัง มันจะไปวัดนี่ มาฟังท่านน่ะ เออ ก็มาได้อันแรก ก็มาก็ได้เบอร์โทรตะกี้นี่ อ๋อ แม่หยัง แม่อยู่บ้านสันทราย แม่หยัง แม่บัวบูนเจ้า แม่บัวบูน อายุเต้าใดแม่บัวบูน ฮะ แม่บัวบูน อายุเต้าใด 62 แล้วเจ้า โอ้ 62 เออ ฟังอาตมาภาพมาวันติ๊ดนะเน่อ เจ้า เออ แม่มาฟัง มาได้โทรติดวันนี้นี่ กู้เตื้อมันบ่ติด โอ้ ยินดีเน่อ ยินดี เจ้า แม่ หื้อแม่มีความสุขความเจริญเน่อ สาธุ สาธุ เดี๋ยวจะไปวัดเจ้า เจริญปอน แม่บัวบูน สันทรายหลวงฮะ บ้านสันทราย เจริญปอน หั้น เสียงไก่มาแล้วหั้น ครับ กราบนมัสการพระคุณเจ้าครับผม อุบาสกอยู่ตี้ไหน อยู่หนองผำปากป่องเลยครับผม หนองหยังก็ป้อ บ้านหนองผำครับ หนองผำ ครับผม หนองผำมันอยู่ตรงใดป้อ หนองผำ นั่งทำในตำบลปากบ่องเนี่ยครับ โอ้ ดอยสะเก็ดเปิ้นเนาะ ไอ้หนองผำป่าซางนี่ครับ โอ้ ป่าซาง โอ้ ปู๊น เออ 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 หนองผำป่าซาง ป้อก้า ครับ ฟังครั้งแรกก้า อาตมาได้ยินไปเดี๋ยวนี้ ผมฟังหลายครั้งแต่โทรบ่เคยติดนะครับ แล้วฟังอาตมานี่นะ ครับผม แต่โทรมาครั้งแรกเนาะครับ ว่าเนาะ ป้อเนาะ เดี๋ยวก็กัน เดี๋ยวก่อนลูกนึ่งข้าวเดี๋ยวผมไปใส่วัดพระบาทตากผ้าเนาะ โอ้ บุญกำบุญจูนะป้อเน่อ ครับผม บ้านหนองผำ ครับ เจริญปอนนะ อุบาสกมาละ เจริญปอน ครับ ไหว้สาท่านพระครู โอ้ อันนี้คนเดิม คนเดิมที่ลืมไม่ได้ ป้อบุญ ฟังอยู่เนอะ ป้อบุญตาน ลืมบ่ได้ละ เออ ป้อบุญตาน ยินดีนะป้อเน่อ ครับ ฟังตลอดนะท่านเน่อ เออ เจริญปอนนะป้อเน่อ ครับ กำลังใจ เจริญปอน อันนี้คนเดิม เนี่ย ศรัทธาญาติโยม อาตมาภาพได้กำลังอกกำลังใจอย่างวันนี้เนี่ย คนเก่าก็นัก ก็ยังบ่ทิ้งอาตมาภาพไปตี้ไหน คนใหม่ก็อย่างป้ออัน นี่แม่คำสุขนี่ลำปางนี่ แต่สันทรายแม่บัวบุญเนี่ย อายุ 62 เนี่ย แล้วก็ป่าซาง หนองผำเนี่ย แต่ตี้เปิ้นโทร ตี้เปิ้นมาโทรมาเนี่ย ก็ได้สามคน ส่วนคนเก่านั้นก็อาตมาภาพ โอ้ ยอมฮับน้ำจิตน้ำใจ๋ แม่จันสม แม่ไอ แม่จันทิพย์ เกตการาม น้องเบลเนี่ย ตลอดเถิงป้อน้อยบุญปัน แม่สีทอนเนี่ย แม่อุ๊ยอินสำเมิง แม่สุกแก้วเนี่ย แม่ตาลำปางเนี่ย แม่แดงโสภารามเนี่ย เป๋นต้นเนี่ย โอ้ อาตมาภาพนี่ แม่หลวงสายฝนเฮานี่เป๋นต้น เป๋นประธาน คนใหม่ก็ยินดีเนอะ ศรัทธาญาติโยม เพราะว่าต่างพวกด้วยกั๋น เปิ้นก็ โอ้ คนใหม่มีกี่คน เปิ้นก็เช็ค อาตมาภาพมาจะได้สามคน ดีใจ๋ พระพุทธพระธรรมพระสงฆ์แล้วฮะ เอ้า เจริญปอน ไหว้สาเจ้า พาย บ่ไก๋ บ่ไก๋ เออ อุ๊ยอวนเนี่ย โอ้ อุ๊ยอวนนี่คนดั้งเดิมเนี่ย เหมือนกับป้อบุญตานเนี่ย อุ๊ยอวน เจ้า อันนี้ปานังได้ ปานังได้ โทร บ่ติดก็ โทรบ่ติดอ่ะ โอ้โห เฮาได้ยินโทรหาคนอื่นเนี่ย ตัดเฮาได้บ่โทรนี่ไง น้อยใจ๋เนี่ย โอ้ มันบ่ติด มันบ่ตันเปื้อน บ่ได้ก็ได้ วันนี้มาแตนแทนพระครูอภิวัฒน์เนี่ย เจ้า วันนี้มาแตนเปิ้น เจ้า ก็ขอใจ๋เปิ้นไปปู๊นน่ะ ว่าลุกเจ๊าๆ เน่อ ได้กะ ตี 1 ก็ได้นะ ไป ไปกัลยาจ้ะ เปิ้นไปกัลยา เฮาบ่ไปก็ตึงอันตุ๊ลุงยองก็เฝ้ากั๋นเนี่ยกะ เจ้า ยินดีแม่อุ๊ยอวนนะ เจ้า เจ้า ไหว้สาเจ้า บุญรักษา เจริญปอน อุ๊ยอวนคนดั้งเดิม เจริญปอน ไหว้สาท่านพระครู ท่าน นี่ใผฮะ คนใหม่ คนใหม่ ป้อบุญธรรม เออ ป้อบุญธรรม โอ้ เมินแล้วเนี่ย ป้อบุญธรรม คนใหม่ คนใหม่เก่าทุกคน เออ โอ้ หมู่เปิ้ง หมู่เปิ้ง ครับ ครับ เออ บ่ได้โทรทัน โทรหาท่านพระครูเนาะ โอ้ เมินแล้วเนอะ ป้าตังได้ไปเดียวฮะ เออ ท่านตี้ทำได้ดีเนอะ โอ้ ยินดีเนอะ ตี้ป้อเป๋นก๋ำลังใจ๋หื้อแม่ เป๋นก๋ำลังใจ๋หื้อเนอะ ครับ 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 เปิ้นป้อฟังอยู่แล้วก็เนี่ย ว่าหื้อเปิ้นโทรครับ เออ โอ้ คนเก่า เออ คนเก่า อันนี้เป๋นคนใหม่แหมแล้ว เออ เจริญปอนเด้อป้อเนอะ ครับ เออ โยมป้อสา ไหว้สาธุเนอะ เจริญปอน บุญกำบุญจู บุญกำบุญ เจริญปอน อ้าว เจริญปอน อาจารย์เจ้านะพระครู แม่เพ็ญว่าจะได้ ชัดเจนเด้อ เจ้า ว่าอยู่ตลอดกันเด้อ เออ พระธรรมเนาะ ยินดีเนอะ เจ้า เอาละ ขอบคุณ ศูนย์กันละ เจ้า เข้าไป ก็จะหมดเวลาแล้วเนอะ เอ้า เจ้า ว่า เจ้า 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 เจริญปอน นี่ ป้อบุญธรรมก็โทรมาละ แม่เพ็ญก็โทรมาละ อุ๊ยอวนก็โทรมาละ เออ ศรัทธาญาติโยม อาตมาภาพขอบคุณ ปี้น้องศรัทธาญาติโยมทุกท่านทุกคนตี้ติดต๋ามต๋ามตวยอาตมาภาพ อาตมาภาพมีก๋านมีงาน ศรัทธาญาติโยมก็มาเติมมาแท่ง ญาติโยมมีก๋านมีงาน อาตมาภาพก็ไปร่วมกิ๋นร่วมตานกับศรัทธาญาติโยม ศรัทธามีอะหยังก็โทรมาบอกมากล่าวเต๊อะเนาะ เวลาก็เหลือแหมประมาณ 10 กว่านาทีเนอะ ศรัทธาญาติโยม 10 กว่านาที ถ้าจะโทรก็โทรตันอยู่ สักห้าสายสุดท้ายแล้วอาตมาภาพจะปั๋นปอนนะนะ ว่าจะได้เนอะ เอา ใผจะว่าจะได้ โทรมาได้เนอะ ถ้าบ่โทรอาตมาภาพก็จะปิดโทรศัพท์นะ เอา ใผโทร 082 885 082 885 7225 นี่ศรัทธาญาติโยม ถ้าใผบ่โทร อาตมาภาพก็จะปิดโทรศัพท์ แล้วก็จะปั๋นปอน ขอบคุณสถานีวิทยุกำนึ่ง เอกะ ได้จะปั๋นปอนหื้อกับเจ้าของสถานีตี้ได้เกาะเกี่ยวสัญญาณอาตมาภาพ เอ้า แสดงว่าบ่มีใผโทร อาตมาภาพก็จะเก็บโทรศัพท์แล้วนะ เอาละ เก็บโทรศัพท์แล้วเน่อ เอา เก็บโทรศัพท์แล้ว เดี๋ยวก็จะได้ไปเคาะสัญญาณ ตีระฆังแหม ศรัทธาญาติโยม วันนี้ขอบคุณเน่อ ศรัทธาญาติโยม แม่จันโสม แม่อาย แม่จันทิพย์ เกตการาม น้องเบล เจียงใหม่ ป้อน้อยปานฝาง แม่ศรีธร ชัยปราการ แม่อุ๊ยอิน สะเมิงเน่อ แม่สุขแก้ว ศิลาพร แม่ตา ลำปาง แม่จันฟอง น้ำต้น แม่แก้ว ลำปาง และแม่แดง โสภาราม แม่พร สันกำแปง น้องเบล และก็แม่หลวงสายฝน หนองผ้าขาว ลำปาง แม่คำสุข ฝั่งใหม่ สันทราย แม่บัวบูน อายุ 62 ฝั่งใหม่ แล้วก็หนองผำ ป่าซาง แล้วก็มีป้อบุญตาน แม่อุ๊ยอวน สันติสุข ป้อบุญธรรม หมู่เปิ้ง และแม่เพ็ญ ต้าจ๊าง เนี่ย อนุโมทนาสาธุเนาะ เอาละ ศรัทธาญาติโยม ติ๊ดหน้าก็มาปะกั๋นใหม่เน่อ แล้วก็ฟังตุ๊ลุงยองต่อไป อาตมาภาพก็ขอขอบพระคุณเจ้าของสถานีตี้ได้เกาะเกี่ยวสัญญาณกั๋นไป อันมีดังนามต่อไปนี้ก็มีสถานีวิทยุคลื่นเพื่อการศึกษาศาสนาวัฒนธรรมวัดฝายหิน 104.50 อำเภอเมือง จังหวัดเจียงใหม่ และสถานีวิทยุคณะสงฆ์อำเภอฝาง วัดพระบาทอุดม FM 100.25 อำเภอฝาง จังหวัดเจียงใหม่ และสถานีวิทยุแดนดินถิ่นล้านนา บ้านโรงงัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง จังหวัดเจียงใหม่ 103.50 โอ้ ดังชัดเจนเน่อ ดังไปไก๋เน่อ สถานีน้ำบ่อหลวงนี่นะ และสถานีวิทยุคลื่นธรรมะของชุมชนห้วยตองสัก อำเภอจอมทอง 98.75 และสถานีวิทยุเสียงมนต์เสียงธรรม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ วัดบุพพาราม และสถานีวิทยุเน็กนิวเรดิโอ 96.75 บ้าน